ల్యాప్టాప్ కోసం డెస్క్టాప్ కీబోర్డ్కి ఏమైనా డస్ట్ అయిపోతే ల్యాప్టాప్ మొత్తం కీస్ పోతాయి. కీస్ పోకుండా దీనికోసం ప్రొటెక్టర్ ఒకటి కొన్నది ఫ్లిప్కార్ట్లోన. ఇది ఎంత పడింది అదే? ఇది 400 పడింది. ఇది దేనికోసం కొన్నానంటే మీకు చెప్తానేనండి. ఈ కీబోర్డ్లోన కనీసం మనం పొరపాటున ఏమైనా టీ తాగినప్పుడు కాఫీ తాగినప్పుడు పొరపాటున ఇందులో ఏమైనా పడ్డదనుకో వేడివే మొత్తం కీబోర్డ్ మొత్తం పోతుంది. దానికోసం మంచి ప్రొటెక్టర్ అయితే నేను కొన్నాను. అది ఏ రకంగా ఉంటుందో మీకు స్టిక్ చేసి ఈ వీడియోలో మీకు చూపిస్తాను. ఎక్కడ స్కిప్ చేయకుండా చూడండి. ఒక లైక్ అయితే చేయండి, ఎందుకంటే ఈ వీడియో చాలామందికి రీచ్ అయ్యే అవకాశం అయితే ఉంది. ఇందులో ఇంకేం లేదు, ఓన్లీ ప్రొటెక్టర్ అయితే డైరెక్ట్గా ఇచ్చారు. ఓపెన్ చేస్తాను. ముందే మనం బుక్ చేసుకున్నప్పుడు చూసుకోవాలి ఏ కీబోర్డ్కి ఏది సెట్ అవుతుందో మనం జాగ్రత్తగా చూసుకొని మనం బుక్ అయితే చేసుకోవాలి. దీనికి స్టిక్ చేసి నేను చూపిస్తాను. తీయేస్తాను అంతే. నేను ఒక సింగిల్ చేతితోటి మొబైల్ కెమెరా పట్టుకొని మీకు చూపిస్తాను. చూడండి, బరాబర్ స్టిక్ అయిపోయింది. మీకు ఏ రకంగా అనిపించిందో చూడండి. space VN_5 మనం దీని మీద కనీసం వేడి లిక్విడ్ ఏమైనా సరే పడినా సరే మనకి అంత భయపడే అవకాశం అయితే లేదు. ఎందుకంటే ఈ ప్రొటెక్ట్ వేస్తాం అనమాట, టెన్షన్ అయితే లేదు. ఒకవేళ మీరు కూడా ఇది కొందమనుకుంటే నేను డిస్క్రిప్షన్లో లింక్ అయితే ఇస్తాను, మీరు కూడా పర్చేజ్ చేసుకోవచ్చు. మీకు ఏ రకంగా అనిపించిందో కామెంట్ అయితే చేయండి.